রব্বে কাবার কসম আবার খাইয়ার। আলী আহমদ হয়তো আইজ রাইতো মরি যাইতো পারে। মৌতর, আমার ভাই আমারে দোয়া করো, আমার মাই বাড়িত আছইন, বাজান নাই, আমার মাইয়ে আতাইয়া দিছইন, যত সময় যার অত একটু বালা অইয়ার, কউক্কা সুবহানাল্লাহ। ময়দানে মাহশরো আল্লাজিয়ে তান কুদরতর মুখ দিয়া সূরায়ে রহমান যেদিন জন্নতুল ফিরদৌসো নবীজি প্রধান অতিথি থাকবা, আমরা দর্শক মণ্ডলী আগর ডাইসো থাকমু, প্রথম সারা নবী অকল বিশিষ্ট অতিথি থাকবা। এদিন আল্লায় যেদিন কইবা, আর রহমান আল্লামাল কুরআন, আল্লায় পয়লা সূরায়ে রহমান এক এক আয়াত করি হুনাইবা, আর বাদে ক্রমান্বয়ে সময় সময় সারা কোরআনে করিম আল্লায় মাঝে মাঝে হুনাইয়া হৃদয়রে ঠান্ডা করাইবা, কউক্কা সুবহানাল্লাহ। আল্লায় নসিব করবা, ইখান একিন অইগেছে, কও সুবহানাল্লাহ। আর নায় মোহাম্মদী ময়না বানাইলা না অনে। আমার ভাই অকল, বুজুর্গ অকল, এখন এখান মাত আইছে আপনারার সামনে, আমার ব্যাটারি গেছেগি, দোয়া করি লইতাম। যদি আপনারা ইজাজত দেইন আর সময় কুলায়, তে আরো থুড়া সময় করতাম পারমু। সময় আছে নি? ইজাজত আছে নি? যত সময় যার ব্যাটারি চার্জ অর। আল্লামা রশিদ আহমদ গঙ্গোহী রহমতুল্লাহ আলাইহি ইলিমর দরিয়া আছলা, আকাবিরিনে দেওবন্দ, বানিয়ে দেওবন্দ, বুজুর্গ অকলর বুজুর্গ, উস্তাজুল আসাতেজা, আমার ভাই অকল, তাইন মানষর নীরবতা দেখিয়া গঙ্গুত একশর পড়িছলা যে আমার মুখো, আমার শরীরো মাত্র এখান মুখ এবং জিবরা, যদি যত গেছা রুম আছে অতখান জিবরা এবং মুখ অইতো, তে আমি আপনারার প্রশংসা করলাম অনে, আপনারার নীরবতায়, ঐক্যবদ্ধতায় আর এখলাসর সহিত বওয়ায় আমারে ডাকিয়া, রশিদ আহমদ গঙ্গোহীরে আমি দেখছিও না, আমার জন্মও নাই, আকাবিরিনে দেওবন্দ, ইলিমর দরিয়া পাহাড় আছলা, তাইন কইছলা গঙ্গুর এক জমিনো, আপনারা যেলা বইছইন, নীরবতা দেখিয়া কইছলা, اگر هر موی من باشند گذارم، کجا تا شکر این نعمت زبانم। তর্জমা বাদে কইয়ার, একবার সুবহানাল্লাহ কউক্কা। ফার্সি ভাষা খুব বেশি আছিল, কইছলা, اگر هر موی من باشند گذارم। আপনারার নীরবতায় আমারে মেসেজ করের, যদি আমার মাথা থাকি চুল যতখান অতখান জিবরা আর মুখ থাকতো, আমি অত সময় আপনারার প্রশংসা করলাম অনে, কউক্কা সুবহানাল্লাহ। আল্লাহ, ইনু যত বুন্দা অকল বনো, যত সড়কো রাস্তাত আর বাড়িত মা বইন অকল, আমরারে তুমি তো দুজখো দিতে না, ইখান একিন আছে। মগর আমরা বেহেস্তো যাইতে গেলে যত পন্থা অবলম্বন করা লাগে, নবীজির গলগটনে আমাদের বওয়া, আমাদের হুতা, পিন্দা, উড়া, খাওয়া, মামেলা, পেশাব পায়খানা, সারা নবীজির গলগটনে আদায় করার, অতিবাহিত করার জিন্দেগিরে তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন।